สบายดีพี่น้องหมดสุผู้สุคนเด้อจ้า คลิปนี้ก็สิพา เด้ๆ ขี้ตมนะ ย่างพี้ ย่างพี้ สิพากันไปเล่นเฮืออ้นเนาะพี่น้องเนาะ เล่นเฮืออ้นใหญ่พี่น้องเอ้ย ไปย่าง เออย่างนี่ ย่างพี้ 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 ไปนี่ ย่างพี้ ย่างข้างนี้ เออ มาย่างขี้ตมหั่น เออย่างนี่ เออย่างไปเลย ย่างหญ้าพี้ เออ ไป ย่างพี้ พี้ ย่างพี้ พี้ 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 ย่างมาพี้ เออย่าง โอ้ย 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 ไปชุมนุมกันอยู่เฮืออ้นใหญ่เนาะพี่น้องเนาะ เพราะว่ามีเอื้อยเพิ่นอยู่เมืองนอกพู้นแหล้วพี่น้อง เพิ่นฝากเงินให้อ้นพี่น้องเอ้ย ว่าสิมีแม่น้อยนำแน่ แล้วก็สิมีอ้นใหญ่แน่ แล้วก็อ้นแน่ คนละ 20 ดอลเนาะพี่น้องเนาะ ก็ขอบอกขอบใจเอื้อยเพิ่นหลายๆ สบายดีพี่น้องหมดทุกคน มาเฮือนอ้น เฮ็ดเล่นเล่นน้ำเนาะ ไป ไป เอาเดี๋ยวใส่แม่เกิบมา ใส่แม่เกิบรุดละ ใส่เกิบ เกาะไว้พี่น้อง เพราะว่าน้องเมฆเราขายได้แล้ว เมฆ เออ เมฆ เอิ้นชื่ออ้ายได้ ไปลูกปะ เอาไหน ใส่เกิบหาดิ เห็นอ้ายแล่นแล้วกะบ่ใส่แล้ว เกิบปดแหละ ก่อนอื่นอ้นก็ขอบอกขอบใจหลายๆ เด้อ บ่เอ่ยชื่อเพิ่นดอกพี่น้องเอ้ย ก็ขอบอกขอบใจหลายๆ จักเป็นหยังพี่น้องเอ้ย กล้องข่อยก็ค้างเมื่อกี้นี้เนาะ ขอบอกขอบใจหลายๆ เด้อแอนเด้อ อ้นก็ขอให้เอื้อยมีสุขภาพร่างกายแข็งแรง มีแต่ความสุขความเจริญเด้อเอื้อยเด้อ ปรารถนาสิ่งใดก็ขอให้ได้สิ่งนั้น เงินไหลนองทองไหลมา ขอบพระคุณหลายๆ เอื้อย ให้โชคให้หมานให้ร่ำให้รวยกว่าเก่า ให้อยู่ดีมีแฮง เอาใส่ เอาแม่เกิบหาใส่แม่ ใส่แม่ ขอบอกขอบใจ ขอบพระคุณ เลยเพิ่นให้เลี้ยงกันนะ เงินที่เพิ่นฝากมาให้เลี้ยงให้ซื้อสู่กันกินพี่น้องเอ้ย คืออ้นน่ะ อ้นใหญ่ว่า มึงซื้อเบียร์เด้อ เพิ่นว่า ซื้อเบียร์สามขวด เพิ่นว่า แล้วอ้นน่ะเพิ่นสิไปซื้อปลาพี่น้องเอ้ย จักอ้นเว้าฮอดไสแล้วพี่น้องเอ้ย เปลี่ยนจากสามแก้วเป็นสี่แก้ว อ้นว่า ออโต้พระราชล่มเมื่อกี้นี่ลูก เอาใส่เกิบลงมา โอ้ ฮะ เออ บ่แก้ลูก บ่แก้ อันนี้ใส่นี่ ใส่เกิบไว้ ไปสับปะ จักไผสิซื้อหยังพี่น้องเอ้ย มาเบิ่ง มาเบิ่งนำกัน น้ำท่วมนี่ ไป เจ็บบ่ลูก เจ็บบ่ พลาดตุ๊บโลดเมื่อกี้นี่ พลาดพอแฮงๆ เลย กำลังเฮ็ดบ่ เอาพลาดจนหัวดังกกโลด บรรยากาศก็ไห้ๆ เนาะ เอ้า บรรยากาศมันไห้ โอ้ คือใส่คือใส่เสื้อตัวนี้ คือบ่ ใส่งาม เบิ่ง เออ สี่กับสี่ เพิ่นว่านั่นได้ดอก เอ้ย แอนเด้อพี่น้อง ให้เงินคนละ 20 ดอล คนละ 20 ดอล เออ ว่าเอามาหา เราให้เอ่ยชื่ออยู่บ่วะ เอ้ย รถนะ เออ เอ้ย แอนให้คนละ 20 ดอล พ่อถวันก็ 20 ดอล ข้อยก็ 20 ดอล ข้อยก็ได้ปลา จับกล้องให้เขาเลยเด้อ ได้ปานนี้ได้ ซื้อปลาสองโต ข้อยก็สองโต 150,000 นี่ โตบักใหญ่พุ้น คันสิซื้อโตเดียวก็มีแต่คนบักใหญ่บักเต เบิ่งนะกว่าพี่น้องก็โตคนนะ เออ มันก็สิบ่คู่กันกิน ย่านบ่พอกิน ข่อยแนวนั้นได้ เอาเบิดขยะมันนะ นางทอง อันนี้ก็กินหมากไม้เด้อพี่น้อง หัวหนอกเลยเป็นได้หัวโนบ่เฮ้ย เจ็บเลยเฮ้ย ลูกเลยล่ะ หัวโนบ่อย่าแล่นนะ นี่ก็ล้มนี่ มันพลาด เห็นอ้ายแล่นแล้วก็สิดเกิบเลย โอ้ แล่นบัดนี้ เออ แต่งหน้าพอดีมื้อนี้งาม ก็ได้ว่าคือแม่กระบี้ บ่ พอดีงาม ไอ้ทองมันหัว บ่ บางมื้อมันแดงโพดแล้วมันก็แมงกะบี้ได้เฮ้ย เอ้า กินได้เว้าคือด่างลิ้น เออ บ่ พอดี มื้อนี้แต่งพอดีงาม เมื่อคืนนี่นอน เมื่อคืนลืมทาครีมของต่อง โยนอนแน่ บ่ผู้ใดก็ผู้เพิ่นเบิ่งอยู่ เอฟซีก็เว้าอยู่ น้องอ้น จะดูคลิปอันน้องอ้นพัฒนาตัวเองนะ ลุกขึ้นมาแต่งเนื้อแต่งตัวเถอะ ถึงจะอ้วน อันถ้า อ่ะ แต่งก็ดูดี นี่ก็สวย เออ ว่าเจ็บ อ้าว เจ็บใดฮะ เห็นบ่ นี่ ล้มเมื่อกี้นี่พี่น้อง หัวนอก ยาก็จะอยู่แจ้ใด เลยมีเลยนะ เบิ่งจับดูสิหายานี่ ฮะ หน้าบูดแล้ว หน้าบูดแล้ว ทางนี้ก็ครบทีมงานเลยพี่น้อง นั่งเด้อจ้า พอดีเลย สาวจอยก็มาเมื่อกี้นี่พี่น้อง มาเนาะ บ่ทัน เอาพากันเว้าพื้นเจ้าอยู่ เว้าพื้นขายเครื่องขายของหั่นแหละ เอาห้อยไปเซา มันจะเลยเปลี่ยนกระเป๋า โอ้ ของกระเป๋า มันใส่สบาย มันบ่มีซิป เออ กระเป๋าหนังได้ล่ะหั่นน่ะ ลาคอสได้น่ะ มันบ่มีซิปนี่ หนังแขก ลาคอสหนังแขก ใช่ ตัวนี้แหละ ใช่นะ ของแท้เลย เงินน้อยเดียวได้พี่น้อง ใช่ มี 200 บาท ใส่สบายเลย แต่แม่นเงินไทยก็ 200 บาทได้เนาะ ขายเครื่องพอดีมันได้คนโตกนี่เลย นับมาดู ขายเงินเท่าไหร่ ไปซื้อเบียร์หน่อยติ แม่ ครบเด้อ เสี่ยว เสี่ยว นี่ก็เสี่ยว เสี่ยวกันพอดีแล้วพี่น้อง ครบทีม ความเสี่ยว มันบอกมาแล้วเอาเงินเนาะ เออ คนโชคดีอยู่ คนมีโชค เนาะ เบิ่งก่อนเด้อพ่อ ซื้อเบียร์บ่ซั่น อ้าว ออโต้กินข้าว กินข้าวบ่ลูก มาแม่ป้อนข้าวมาลูกมา สบายดีอีกครั้งพี่น้องเอ้ย มาป้อนข้าวออโต้ อ้ำ ทอดไข่น้องเมฆนำ น้องเมฆเอากินไข่เจียว ข้าวเอากินไข่ ทอดได้สะอ้นใส่ไข่ นี่ โอ้ย เป็น ทอดหน่อย แม่นบ่ คนใกล้เขาลงไวๆ แล้วแม่เอาน้ำมาดูเด้อ แม่เอาน้ำให้บักหล่าเอาเด้อ เอาไปเลย ทอด ทอด ว่ากูไปทำงานกับมันหลาย ตั้งมือสิ อ้าว มันอยู่ร่องๆ นะ มันก็อยู่มา มันก็เต็มอยู่เลย ส่งสัญญาณ เอาหมด เอาหมดเนาะ เป็นเดือน 5-6 เดือนอยู่แล้วเนาะ ตกอยู่ที่นั่นวิทย์ ตกอยู่ที่นี่แหละ ทั้งหมดเดือนหนึ่ง 12,000 เอาไปถามมันขาดเส้นขาดยา ต่อบัตรโตก็เหลือ เขาสิไปไทยพุ้น เขาจะได้ซื้อกี่ดอกหมู่มาขึ้นเงินเก่า อีต้นแหละ คันได้ลูกได้เต้า ได้ลูกได้ผัว ได้ปลา อีต้นนี่แหละชีวิตนะ ถ้ามันบ่ตกอับดี เราไปบ่ไปง่ายๆ ได้เนาะ คนทำ นั่นแหละ อีต้นลูกก็ให้เบิ่ง ให้แล้ว ให้อยู่นะ ช่วยกันไปอยู่นะ พอสิพอตั้งน้ำมันกระดักกระโดดน้ำปุกมันพอไปนะ เอาน้อยไปเรามันก็คืออีต้นลูกเต้าเนาะ มันได้เป็นบาทเลย ตั้งใจอยู่หมดก็คนหนึ่งก็เอา เอาไปทำเป็นคนไทยบ้างนะ เออเป็นยังดีได้เนาะ เพราะไทยนี่ เอาไปอ้นเก็บไปอ้นให้ เออ ป้อนข้าวลูกก่อน มันแห้งมันหวานอยู่ แต่คนอื่นคือเป็นหวานอะไร แต่คนอื่นสิมั่นใจ เอา คลิปนี้อ้นก็ขอลาไปก่อนเด้อพี่น้อง พ้อกันคลิปหน้า สบายดีพี่น้อง บ๊ายบาย